여러분들의 빛나는 별 휴닝카입니다. 가슴에 별이 다 있는 거예요. 아, 그래서 별이야? 네, 오늘 수빈이 형이랑 이 쌍둥이로 오게 된 최고입니다. 룩 맞췄어요. 진짜 귀엽네. 네, 안녕하세요. 연주입니다. 안녕. 네, 안녕하세요. 태연입니다. 네, 서울에서 사운드체크는 이제 두 번째인데요. 맞아요. 재밌게 해보도록 하겠습니다. 만약에 신나신다면 일어나 주셔도 좋고 소리 지르셔도 좋고 마음껏 즐겨주세요. 첫 번째 노래 들려드릴게요. Let's go.